ބޮސްކާލިސް ޕްރޮޖެކްޓުގެ ދަށުން ބިން ހިއްކި ހަތަރު ރަށުގެ ހިއްކާފާވާ ސަރަހައްދު ގިރަމުންދާތީ، އެރަށްރަށުގެ ރައްޔިތުން ދަނީ ކަންބޮޑުވުން ފާޅުކުރަމުން. މިކަން ހައްލުކުރުމަށް ކަމާބެހޭ ވުޒާރާއިން ކުރަނީ ކޮން މަސައްކަތްތަކެއް ކަމާމެދު ރައްޔިތުން ކަންބޮޑުވާއިރު، ތިމާވެއްޓާ ބެހޭ ވުޒާރާއިން ވިދާޅުވަނީ މަސައްކަތް ނިމޭއިރު ހިއްކަން ކަނޑައެޅި ބޮޑުމިނުގެ ބިމެއް ކޮންމެ ރަށެއްގާވެސް ނުގިރާ އޮންނާނެ ކަމަށް. ބިން ހިއްކާ ނިމުނުތާ 15 ވަރަކަށް ދުވަސްވީއިރު، ބޮސްކާލިސް ޕްރޮޖެކްޓުގެ ދަށުން ބިން ހިއްކި ހަތަރު ރަށް ދަނީ އާދަޔާ ޚިލާފަށް ގިރަމުން. ހއ. ދިއްދުން 106 ފޫޓް، ނ. ވެލިދުން 60އަކަށް ފޫޓް، ޅ. ހިންނަވަރުން 20އަކަށް ފޫޓް އަދި ބ. ތުޅާދުން ގާތްގަނޑަކަށް 8 ފޫޓްގެ ސަރަހައްދެއް ގިރާގެން ގޮސްފާވާއިރު، އެ ރަށްރަށުގެ ރައްޔިތުން ތިބީ ރަށަށް ތިމާވެށީގެ ގޮތުން ލިބެމުންދާ ގެއްލުމާ ހިއްކި ބިން ގިރާގެން ދާތީ ވަރަށް ބޮޑަށް ކަންބޮޑުވެފަ. މިހާރު ރަށް ހިއްކާ ހޮތްތަނޭ ބުނެގެން ބުންޏަކަސް އަޅުގަނޑުމެން އެކަމުގަ އަދި އަޅުގަނޑުމެން އުފާވެރިކަމެއް ނެތް ގޮތަކަށް ވެސް. މިހާރު އެތަންތަން އެދަނީ ގިރަމުން ގިރަމުން. އަނެއްކާ އަޅުގަނޑުމެން އެތަން ހިއްކުމުގެ ސަބަބުން މުޅި ރަށް ދެކުނު ކޮޅު ބަރަހައިގެ މުޅި ގިރަމުން ގިރަމުން ރުއްތަކާ ވެރިގެން މިދަނީ. އެކަމާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބިރުން މި ހުންނަނީ. މި ރަށް ދެން މިހާރު ހަލާކުވެ ހިނގައިދާނެ ހިސާބަށް ހިނގައްޖެ މިހާރު. ބިން ދަނިއްޖެ ދެން މިހާރު ވެލިތަން ފާއިބައިގެން. އެ ކަމަކު ނުދޭ ހަދާ ހޮތް ގޮތެއް. ހައްލު ކުރެވޭނީ ދެފަރާތުން ހިލަ ޖަހައިގެން. މިކަމާ ގުޅިގެން ތިމާވެއްޓާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވާހަކަދެއްކެވި މާހިރު، ޓެކްނިކަލް އެޑްވައިޒަރ ޓު ދަ މިނިސްޓަރ ޝިފާޒް އަލީ ވިދާޅުވީ، މިއީ ކަންބޮޑުވާންޖެހޭ މައްސަލައެއް ނޫން ކަމަށް. އޭނާ ވިދާޅުވީ، މިގޮތަށް ހިއްކާފަ އޮންނަ ސަރަހައްދެއްގެ ގުދުރަތީ ގޮނޑުދޮށް އަލުން ހަމަޔަކަށް އެޅުމަށްޓަކާ ފަސްގަނޑު ގިރުމަކީ ގުދުރަތީ އާދަ ކަމަށް. ތަނެއް ހިއްކީމަ، މި އެ އޮންނަ އެ ސަރަހައްދެއްގެ އޮޔާ، ރާޅާ، ހުރިހާ ކަމަކަށް ބަލާފަ، ޝޯލައިން ނެޗުރަލް އިކުލިބްރިއަމަކަށް ދާން މަސައްކަތް ކުރާނެ. އެއީ ދެން ކޯސްޓަލް އިންޖިނިއަރ އިނގޭ ކަމެއް. އެކަންތަކަށް އަޅުގަނޑުމެން ކުރީގަސް އޮތީ ވިސްނާފަ. މިހާރު އެންމެ ބޮޑަށް ގިރަމުންދާ އެއް ރަށްކަމަށްވާ ނޫނު ވެލިދޫ ކައުންސިލާ އާދަމް ފާއިޒް ވިދާޅުވީ، މިކަން ހައްލު ކުރުމަށް ބިން ހިއްކި ބޮސްކާލިސް ކުންފުންޏާ ތޮށިޖެހުމުގެ މަސައްކަތްކުރާ އެމްޓީ ހޯގާޑް މީހުން އެ ސަރަހައްދު ދިރާސާކޮށް މަޝްވަރާ ކޮށްފާވާ ކަމަށް. ބޮސްކާލިސް ބޭފުޅުން މިދިޔަ ބުރާސްފަތި ދުވަހު މިކޮޅަށް އެބޭފުޅުން ވަޑައިގެން އެބޭފުޅުންގެ މިހާރު މިންތަކެއް ގިރާފައި ވަރާ ދެން ގިރާނެ ކަމަށް ލަފާކުރާ މިނަކާ އެބޭފުޅުން އަޅާފައި ވެއްޔާ މި މިންތަކެއް މި ބަލާފަ އެބޭފުޅުން މިހާރު ވަނީ ހޯގާޑު މީހުންނާ ހަވާލު ކުރެވިފަ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ އެބޭފުޅުން ވަރަށް ސީރިއަސްކޮށް މި މައްސަލަ ހޯގާޑު މީހުންނާ ވާހަކަ ދައްކަމުން ދަނީ. އޭގެ ހެއްކެއްގެ ގޮތުން މީގެ ދެ ދުވަސް ކުރިން ހޯގާޑު ބޭފުޅުން މިކޮޅަށް ވަޑައިގެން އެބޭފުޅުން ސަތަން ބައްލަވާފަ ވަރަށް މި އަވަހަށް މަސައްކަތް ފަށާ ގޮތަށް މައުލޫމާތު އަޅުގަނޑަށް ލިބިފަ އޮތީ. އަދި އުއްމީދު ކުރައްވަނީ ތޮށި ޖަހާ ނިމޭއިރު ހިއްކަން ހަމަޖެހުނު ވަރުގެ ބިމެއް ހިއްކާފަ އޮތުން ކަމަށް އޭނާ ވިދާޅުވި. އަދި ގިރާގެންދާ ސަރަހައްދުތަކަށް އަޅާނެ ފަސް ބޮސްކާލިސް ކުންފުނިން ނަގާފަ އެބަހުރި ކަމަށް ވެސް އޭނާ ވިދާޅުވި. މިކަމާ ގުޅޭގޮތުން ތިމާވެއްޓާ ބެހޭ ވުޒާރާއިން ވިދާޅުވީ، ކޮންމެ ރަށެއްގަވެސް ހިއްކަން ހަމަޖެހުނު ބޮޑުމިނުގެ ބިމެއް މަސައްކަތް ނިމޭއިރު ހިއްކާފަ އޮންނާނެ ކަމަށް. މި ޕްރޮޖެކްޓުގެ ބައެކޭ ހިއްކި ސަރަހައްދު ހިލަ ތޮއްޓަކުން ހިމާޔަތް ކުރުމަކީ. އިނގިލައްވާނެ ދިއްދޫގަ މިހާރުވެސް ހިލަ ތޮށީގެ މަސައްކަތް ފެށިގެން އެބަދޭ. ގާތްގަނޑަކަށް 200 މީޓަރު މިހާރު ވަނީ ލާ ނިމިފަ ތޮށި. ތޮށި ލުމާ ދޭތެރޭ ގިރާ ގިރުމަށް ފަހުން ވެލި އަޅަން އަޅުންމެން ހުންނާނީ އިތުރަށް ވެލި ޖަމާކޮށްފަ ހިއްކިއިރު. އެހެންވީމަ ތޮށިލާ ނިމިގެންދާއިރު އޮންނާނީ ހަމަ އަޅުންމެން ހިއްކަން ބޭނުންވި ވަރަށް ހިއްކާ ނިމިފަ. ބޮސްކާލިސް ކުންފުނިން ރާއްޖޭގަ މި ހިއްކި ހަތަރު ރަށަކީ މިހާތަނަށް ރާއްޖޭގަ އެންމެ ކުރު މުއްދަތެއްގަ ހިއްކި ހަތަރު ރަށް. މީ ޖުމްލަ 34.5 މިލިއަން ޔޫރޯގެ ޕްރޮޖެކްޓެއް. މި ޕްރޮޖެކްޓް މުޅިން ނިމޭނެ ކަމަށް ސަރުކާރުން ލަފާކުރައްވަނީ 2011 ވަނަ އަހަރުގެ މާޗް މަހުގެ ނިޔަލަށް.